안녕하세요. 제가 오늘은 친구 냉장고를 바로 소개할게요. 친구 집이에요. 아니, 나 아까 전에 아니 시키면 되지 뭐. 이거는 포도칩이에요. 이거 우리 집에도 있는데. 여기 뒤에는 마늘을 잘라서 지퍼에 넣은 거고. 이거 뭐야? 이거 뭐야? 요구르트야. 요구르트고 청양고추야. 이거는 고추장이고, 이거는 마늘, 다진 마늘이고, 이거 뭐야? 아, 이거 일단 된장이겠지. 이거는 뭐야? 뭐? 우연해요. 이것도 된장이고. 이거는 뭐야? 이거는 뭐야? 이거 저도 모르겠어요. 파인애플 같아. 이건 버터 같아. 알콜리. 이거 봐. 잠옷이에요, 잠옷이. 아, 미소리가 나. 우와. 진짜? 아, 땡겨. 나 이제 먹게. 유리 저장용인데 다이소에서 해. 자작고 계란 있고, 여기에 우유가 있고, 불가리스 복숭아 맛 있고. 이거는 뭔가 모르겠지만 안 꺼낼게요. 이런 게 있습니다. 이거는 물이고요. 토마토랑 바질이랑. 여기는 모르겠어요. 여기다 공기를 할게요. 좀만. 이런 것이 있어요. 그리고 이제 저 옆에 가보십니다. 여기 블루베리가 있어요. 눈이 좋다는. 이거는 김치찌개 갈리고. 여기도 블루베리. 저기도 블루베리. 얼음도 있어요. 얼음. 포도즙이 얼렸어. 얘는 뭐지? 깬가? 깬 아닌 것 같은데. 얘는 커피인 것 같아요. 여기 김치 많은 거고. 여기 이거 뭐야?